హాయ్ అండి, వెల్కమ్ బ్యాక్ మై ఛానల్. ఈరోజు మన రెసిపీ ఫిష్ ఫ్రై. ఈ సముద్రం చేపలండి. దానికి ఎలా చేయాలంటే కొద్దిగా పసుపు, ఉప్పు, కారం ఈ మూడింటిని మిక్స్ చేసుకొని దాంట్లో కొద్దిగా వాటర్ యాడ్ చేసుకోవాలి. ఆ వాటర్ని నిదానంగా కలుపుకుంటూ ఒక మసాలా ముద్దలా చేయాలండి. నేను వీటిలో బయట రెడీమేడ్ ఏమి ఇచ్చాను, మసాలాలు యూస్ చేయనండి. అయితే దాంట్లో కొద్దిగా వాటర్ ఇంకా కలుపుకొని పల్చగా చేసుకోవాలి. చేసుకున్న తర్వాత చేపలు తీసుకొని దాంట్లో కొద్దిగా ఘాట్లు పెట్టి ఆ ఘాట్లో ఇలా చూపిస్తున్నట్టు అప్లై చేసుకోవాలండి. మొత్తం అన్ని చేపలకి అప్లై చేసేసుకొని బాగా లోపలికల్లా పెట్టాలి ఆ మసాలా ముద్దని. నేను అల్లం వెల్లుల్లి పేస్ట్ కూడా వేయనండి. అల్లం వెల్లుల్లి పేస్ట్ వేస్తే అడుగట్టేసేసి చేప ఏగకుండా ఉండిపోయిద్ది. అందుకే నేను వేయను. పొడి మసాలాలు కానీ ఏమి యూస్ చేయను. మొత్తం చేపలకు పట్టించేసి ఒక 10-15 నిమిషాలు అలా ఉంచేసేయాలండి. మొత్తం చేపలకి ఉప్పు, పసుపు అంతా పట్టాలి. పట్టిన తర్వాత ఒక పాన్ మీద ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అవ్వగానే మనం ఇప్పుడు చూపిస్తున్నట్టు ఆయిల్ హీట్ అయిపోయిన దాని మీద చేపలు వేసేద్దామండి. ఈ సముద్రం చేపలండి కొద్దిగా సాల్ట్ తక్కువ వేసుకోవాలి, ఎందుకంటే కొద్దిగా ఇదిగా ఉంటాయి కాబట్టి. ఆ పాన్లో ఆయిల్ హీట్ ఎక్కువైంది. చేపలు వేసేద్దాం. ఇప్పుడు చేపలు కొద్దిగా ఒక 10 మినిట్స్ అలా ఉంచిన తర్వాత మళ్ళీ తిప్పుకుంటూ ఉండాలండి. ఇలాగ హీట్ అయిన ఆయిల్లో చేపలు వేసుకోవాలండి. బాగా ఎర్రగా కాల్చాలి. ఇలా ఈ విధంగా ఎర్రగా కాలిపోతే బాగా టేస్ట్గా ఉంటుంది, క్రిస్పీనెస్ వస్తుందండి. ఈ క్రిస్పీనెస్గా ఉన్నప్పుడు తింటే భలే టేస్టీగా ఉంటాయి. ఒకసారి మీరు ఇలాగే ట్రై చేయండి. బాగుంటే కనుక నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీరు ఫస్ట్ టైం చూస్తే లైక్, షేర్, సబ్స్క్రైబ్